야. 지금부터 장작불에 가마솥에 라면 한 박스를 이 해물을 듬뿍 넣고 문어 한 마리 통째로 넣고 맛있게 끓여보도록 하겠습니다. 자, 지금부터 해물을 넣도록 하겠습니다. 바지락하고요, 미더덕하고요, 싱싱한 홍합하고 살아있는 전복, 그리고 살아있는 돌문어까지. 자, 해물의 비린맛을 잡아주기 위해서 빻은 마늘을 통째로 넣도록 하겠습니다. 자, 이제 라면이 완성이 됐습니다. 돌문어가 와, 색깔 봐. 야. 와, 장난 아니지? 지금 내 입안에서 드리블을 하는 것 같아요. 제 입안에서 지금 NBA 농구 경기가 열렸습니다. 와. 와. 이 자연까지 같이 재료가 된 것 같아. 맞아. 이 라면 안에 이 산에 있는 공기나 이 아름다운 자연 풍광이 다 이 라면 한 그릇에 같이 담긴 것 같습니다. 우리 지감독 한번 와서 먹어봐. 와, 진짜 맛있겠다. 아, 맛있어. 맛있어. 저기 사장님. 사장님. 예. 요거 한번 드셔보세요. 네. 드셔보세요. 어우. 엄청 시원하네. 맞죠? 자연이 맛을 보태는 것 같아요, 사장님. 와, 정말 맛있게 먹었고, 일단 해물을 듬뿍 넣고 문어까지 통으로 넣어서 이렇게 라면을 끓여 먹어봤는데 최고의 조미료는 자연이다. 이렇게 맞습니다. 말씀을 드리고 싶어요. 백종원 아저씨도 이거 못해. 여기 와야 돼. 이제 그만 찍고 그냥 먹을래. 발로. 이렇게 이거를 집어넣어. 잠깐만. 종이 위에 나무를 올리라 그랬잖아. 네, 맞아요. 이거 먼저. 큐. 지금부터 이 가평 산속에, 이 공기 좋은 이 산속에서 장작불 가마솥에 라면 한 박스를, 이 해물을 듬뿍 넣고 또 문어 한 마리도 통째로 넣고 지금부터 맛있게 끓여보도록 하겠습니다.
큐. 이름하여 가마솥 장장불 해물 듬뿍 문어라면입니다. 큐. 됐어. 라면 부어라. 아니 그거 아직 아니야. 스프부터. 그리고 스프만 먼저 주고 그 집게 줘. 이거 불 거야. 가까이서 안 찍어? 넣고서 넣는 액션까지 넣고 그다음 바로 제가 앞으로 빨리 갈게요. 큐. 파 있다가. 큐. 너 원래 있던 배터리는 어디 있어? 충전 안 해? 오, 뭐야? 이거 붙어있습니다. 이거. 경서가! 이거 잡아야 될 것 같은데? 경서가! 형. 이게 안 떨어진다. 와, 와 씨. 어떡하지 이거? 이거 기울 것 같은데요? 뜨거. 뜨거. 경서가! 좀 도와주라. 이게. 배터리 얼마나 남았냐? 이거 이게 안 찍어도 돼. 휴지가 안 되냐 배터리? 오늘 저희가 촬영할 수 있게 또 도와주신 우리 펜션 사장님 장작불부터 시작해서 이 모든 걸 또 도와주셨거든요. 그래서 저 줘봐. 지금 우리가 문어 위주로 팍팍 퍼놨는데 국물이 일단 예술이기 때문에 국물 좀 더 퍼드리고. 좋습니다. 이 국물 맛 보면 국물이 깜짝 놀라실 거죠. 여기 탱탱한 문어랑 어우. 전복하고 가득 담았거든요. 좋습니다. 일단 잡아주시고. 저기 사장님. 요거 한번 드셔보세요. 이거 한번 오셔서 드셔보시고 국물부터 한번 드셔보시고. 국물부터 제가 먹어볼까요? 젓가락 갖다 드릴게요. 국물 필요 없어요. 이거 젓가락 그냥 떠서 먹으면 되지. 한번 드셔보세요. 어우. 산에서 맛보는 해물 맛. 엄청 시원하네. 맞죠? 엄청 시원해요. 드셔보세요. 예. 문어도 한번 드셔보시고. 장난 아니죠. 맛있네요. 탱탱하니. 맛있어요. 전복도 한번 먹어볼게요. 예. 이거 잠깐만 들어주세요. 자, 싹 해가지고. 드실 야. 내장까지 그냥. 야. 제대로. 국물 한번 싹 들이키시고. 엄청 많이 드시는데요. 산속에서 해물이 흔하지 않으니까. 그죠? 해물 진짜 오랜만에 먹어요. 저희가 노량진 수산시장에서 사왔습니다. 살아있는 문어를 직접 저희가. 스시마루 사장님 아세요? 스시마루? 스시마루? 네, 여기 추천해주던데 구망수산. 스시마루. 저 포장마차 하는 사람? 예. 33,000원. 33,000원. 이거 내일 먹을 건데 내일까지 살리려면 어떻게 해야 돼요? 내일까지 살린다고요? 네.
산소 포장해야 되네, 산소 포장. 그렇게 해줄 수 있어요? 네. 네, 그렇게 좀 해주시고